단순한 베개가 아닙니다. 듣기 힘든 코골이를 멈추는 과학, 이러한 과학이 반영된 특허 기술 4가지를 소개시키도록 하겠습니다. 코골이 원인을 알아야지 코골이에 대한 해소책이 그걸 알 수가 있겠죠. 자, 코골이 원인은 무엇일까요? 우리가 일반적으로 이제 코로 숨을 쉰다고 하면 이런 식으로 숨을 쉬게 될 겁니다. 이런 식으로. 그렇죠? 이런 식으로. 근데 이제 우리가 이제 보통 코골이가 되는 이유는 여기 이제 혀가 뒤로 가거나 살이 찌거나 그러면 이 영구괴부와 닿는 부분, 이 노란색으로 표시한 부분이 좁아지면서 이제 공기가 들락날락할 때 코골이가 나오게 되죠. 그래서 이런 부분들을 넓히게 하기 위해서 마우스 형식의 여러 가지 코골이 이런 특허도 소개시켜 드린 적이 있죠. 그리고 이제 이 코골이 같은 것들을 베개로도 이런 원인을 알고 있기 때문에 이 목 부분을 조정을 한다든지 우리가 옆으로 돌게 한다든지 해서 머리를 회전시켜서 이 부분을 넓혀줌으로써 코골이 원인을 해소하는 특허들이 이제 많이 등록이 되어 있습니다. 자, 오늘은 특허 4가지 최신 특허에 대해서 설명드리도록 하겠습니다. 첫 번째, 코골이 방지용 롤링 필로우입니다. 특허 등록 10-2506954 2023년도에 등록된 특허입니다. 자, 딱 보시더라도 느낌이, 자, 이게 베개 형식이죠. 자, 오늘 설명드리는 특허들은 모두 다 베개입니다. 코골이 방지 베개. 자, 근데 이 부분 우리가 이제 보통 특허를 받을 때 이제 여러 가지 설명을 하기 위해서 도면에는 이렇게 숫자로 표시해서 이해하기 쉽도록 되어 있습니다. 그러면 여기에 우리 사람 머리가 이렇게 들어가겠네요. 이런 식으로. 그럴 때 만약에 코골이가 있다면 그걸 인식했을 때 이거를 움직여 줄 수 있어서 코를 고는 사람의 그 코골이를 방지할 수 있게 됩니다. 그래서 이제 구성을 보면 이런 식으로 분리가 됩니다. 그렇죠? 이런 식으로 분리되는 게 조립을 하게 되는데, 자, 딱 봐도 야, 이게 베개의 큰 형태이고, 요 부분이 이게 이제 회전이 되겠죠. 그 회전식을 할 수 있도록 되어 있는데, 여기에 이제 이런 것들을 제어하거나 코골이 소리를 들었을 때 이 부분이 움직일 수 있도록 되어 있습니다. 그래서 여기 한 부분에 보면 이런 식으로 제어부가 있고요. 여기 이제 아까도 보여드렸던 도면이나 사진에서 보면 이렇게 코골이 소리를 듣고 여기 모터가 있어서 그 우리가 사람이 코를 고는 사람의 머리 부분을 이제 회전시켜서 코골이 나는 때 이렇게 움직이는 거예요. 저도 이제 다른 사람이 코를 고거나 그러면 이제 목을 살짝 들어준다거나 살짝 하죠. 그냥 팍 밀거나 그러진 않거든요. 자, 그래서 그런 식으로 코골이 원인을 알고 있기 때문에 코골이 방지를 해주는 특허입니다. 특히 이제 코골이를 방지하는 롤링, 이름에서 알 수 있죠? 움직일 수 있게 돌아가도록 되어 있는 필로우, 베개라는 걸 알 수가 있습니다. 자, 두 번째, 코골이 방지 베개 특허입니다. 특허 등록 10-2327808 2021년에 등록된 거고요. 자, 요거는 어떤 움직이는 어떤 기계, 어떤 전동 기계가 있거나 그런 건 아니고요. 어떤 형태를 이용을 해서, 자, 여기 가운데가 좀 볼록 튀어나와 있죠? 요 부분이. 그렇다면 우리가 이제 코골이를 방지하기 위해서 저도 코를 좀 곤다고 제 와이프가 많이 얘기를 하는데, 보통 이제 옆으로 자게 되면 코골이가 거의 나지 않죠. 이게 아까도 코골이 원인을 설명드렸을 때 그 혀와 영구괴가 닿는 부분이 넓혀지기 때문에 그렇거든요. 그래서 그런 거를 도와주는 겁니다. 이 형태를 보면 이때 이 부분이라든지 이쪽 부분, 즉 똑바로 누웠을 때 영구괴와 혀 부분이 이렇게 닿는 그 확률이 높아지는데, 우리 옆으로 눕도록 해서 이거를 코골이를 방지하도록 되어 있는 구성을 가지고 있습니다. 이걸 단면으로 보면 딱 여기 가운데 부분이 높죠? 이런 식으로. 그 다음에 이제 아까 말씀드렸던 대로 이 부분이 이제 홈이 있어서 이쪽으로 머리로 돌아간다든지 이쪽으로. 그러니까 이 가운데 머리를 두기는 어렵겠죠. 그러니까 자연스럽게 이쪽으로 또는 반대쪽으로 우리가 옆으로 눕는 효과를 가지게 돼서 코골이를 좀 많이 막을 수 있게 됩니다. 그래서 이게 딱 그림에서도 보여지죠? 이런 식으로. 게다가 이제 그냥 옆으로만 눕는 게 아니라 이 부분 있죠? 여기보다는 이제 목 부분이 약간 높고요. 그다음에 머리에 두는 부분이 이제 깊이 홈이 있기 때문에 이런 식으로 우리 목에 아까도 볼 수 있지만 혀나 영구괴가 닿는 부분이, 또 우리가 인공호흡 할 때 좀 목을 좀 약간 뒤로 젖혀줘서 그 공간을 넓혀주게 되죠. 그런 형태를 가질 수 있게 만들어진 코골이 방지 베개입니다. 세 번째, 코골이 방지 스마트 베개입니다. 특허 등록 10-2254510 2021년에 등록된 특허입니다. 자, 요거는
일반 우리 많이 메모리 폼 특허 같이 돼 있죠. 이런 형태들은 많이 본 건데, 자, 요거는 단순하게 돼 있는 게 아니라 여기 부분에 보면 여기 이제 500번이라고 된 부분이 제어 부분이고요. 요 400번은 코골이 여기 사람이 누웠을 때 코를 골게 되면 그거를 인식할 수 있는 부분입니다. 이 부분에서. 그러니까 약간 인식부라고 보시면 되고요. 근데 여기 이제 뭔가 작동 장치가 있다는 게 보여지죠. 자, 이것도 코골이 방지를 아까 뭐 다른 특허에서는 어떤 뭐 홈이 있거나 그런데 이거 역시 어떤 뭔가 움직이는 형태로 되어 있어서 코를 골거나 그런 걸 인식되면 사람의 머리를 움직이도록 해서 코골이를 방지하도록 하게 됩니다. 자, 이 내부를 보게 되면 자, 이런 식으로 뭔가 이렇게 일정하게 놓여져 있죠. 이 부분들이. 자, 요게 작동을 하게 됩니다. 이게 이제 사람의 머리가 이쪽에 놓여진다 라고 보여지면 이렇게 놓여지면 요게 이제 하나씩 밑에 여러 가지 자력이라든지 이런 게 어떤 장치가 되어 있어서 움직일 수 있도록 되어 있습니다. 자, 이거를 이제 단면으로 보면 자, 이런 식으로 되어 있는 거죠. 자, 우리가 만약에 아까 400번이 코골이를 소리를 인식하는 부분인데 그걸 인식을 여기서 코를 골고요. 그래서 코골이 소리가 인식이 되면 자, 여기 제어부가 있어서 자, 여기서 요것들을 움직여야 되게 됩니다. 그러면 우리가 이제 회전을 사람 머리가 회전을 하게 되겠죠. 이런 식으로 움직여. 그러니까 약간 움직여주는 거죠. 약간 코를 고는 사람 방지가 있을 때 그 사람이 목이라든지 머리를 회전할 수 있어서 코골이 하는 순간을 막을 수 있게 하는 거죠. 대신 이제 이 경우에는 예방보다는 코골이 소리를 인식했을 때 사람의 그 베개를 베고 있는 사람을 움직이도록 하는 형태를 이루고 있습니다. 자, 네 번째, 코골이 방지 기능을 갖는 베개입니다. 특허 등록 10-2097575 2020년에 등록된 특허이고요. 자, 요거는 우리 목침 같은 거죠. 여기 홈이 쭉 되어 있는 형태. 그런데 이제 요거는 이제 여기 사람 머리가 분명히 들어갈 거예요. 이런 식으로 돼서. 자, 요럴 때 우리가 코 고는 소리가 들리거나 그런 것들을 인식할 수 있게 장치가 되어 있고요. 그런 식으로. 그러면 이제 어떻게 코를 고는 사람의 어떤 머리를 움직이게 하거나 그런 작용을 하는지 한번 보겠습니다. 이게 이제 요 가운데 이런 장치가 설치되어 있습니다. 그러니까 코 고는 소리를 좀 인식을 하게 됐다. 그러면 이 400번이라고 표시된 요 부분이 사람의 머리가 여기에 위치하고 있겠죠? 여기서 요게 움직이게 됩니다. 요 부분이. 자, 어떤 식으로 움직이는지 보겠습니다. 자, 이걸 단면으로 보면 자, 우리 아까 여기 이렇게 우리가 어떤 코골이 소리가 들리게 되면 이런 식으로 연결이 돼서 컨트롤러가 있습니다. 이런 식으로 수동으로도 가능하고. 근데 이제 여기에 마치 피스톤처럼 이런 기구들이 있어요. 쭉 배관이 있죠. 여기 에어 공급기가 있습니다. 그래서 여기 제어 컨트롤러에서 어떤 코골이 소리가 인식이 된다. 그러면 어떤 정해져 있는 프로그램에 따라서 이게 움직이게 되는 거죠. 요거를 이제 확대한 게 요 그림입니다. 그렇죠? 이런 식으로. 그래서 에어가 공급되면 이제 동시에 공급되면 약간 들려질 수도 있고요. 일정하게 한쪽이 들려지면 사람 머리가 이렇게 있었다. 그러면 이렇게 움직여지는 형태 때문에 이쪽으로 사람 머리가 움직여지겠죠. 이런 식으로. 그래서 그런 방식을 이용을 해서 코골이 방지 기능을 갖도록 하는 베개입니다. 자, 이런 것들은 어떤 것들은 형태만 단순할 수도 있고 또 이런 것들은 이제 앞서서 소개드린 여러 가지 4개의 특허를 딱 보면 어떤 제어부도 있고 이렇게 모터가 달린 경우도 있거든요. 결국에는 저의 구조적인 어떤 여러 가지 특허 원리를 이용을 한 겁니다. 코골이 방지를 하기 위해서 코골이 원리를 알고 있기 때문에 코골이 원리의 그 영구계부와 그렇죠? 혀 부분이 그 공간을 넓혀주도록 여러 가지 베개를 베었을 때 그 베개의 여러 가지 구조나 아니면은 여러 가지 장치가 결합돼서 코골이 방지를 하게 되는 것입니다. 우리 특허 등록에 관련된 아이디어나 뭐 이런 것들이 있다면 연락 주시면 감사드리겠습니다. 이번에는 코골이 방지 베개에 대한 소개시켜드린 콘텐츠 시간이었습니다. 변리사 윤영근이었습니다. 감사합니다.